อันนี้คือขุยมะพร้าวอันที่แช่น้ำคืนนึงแล้วพี่น้องนะ ถ้าเฮาอยากเร่งรากก็ใส่เอ็มร้อย ผงชูรสก็ได้เนาะค่ะเนี่ย เฮาก็กรอกใส่ถุง แล้วแต่ไผสิกิ่งน้อยกิ่งใหญ่เนาะ ง่าน้อยง่าใหญ่หั่นแหละ เอาไว้ตอนกิ่งพี่น้อง เฮาก็อัดใส่ถุงแบบนี้เลย อันนี้ของยายสม กิ่งที่สิตอนบ่ใหญ่ปานใดค่ะ นะคะ ใส่ถุงแบบนี้แล้วก็บิดนี่ จับถุงฮุบใส่กันแล้วก็บิดนี่ บิดถุง แล้วแต่เด้อค่ะ แล้วก็ยางรัด ยางหัดไว้ มือใหม่คือกันเนาะ ก็แล้วแต่เทคนิคของไผของมัน อันนี้ก็บ่ได้เว้ากันเนาะค่ะ ไผบ่อยากเร่งรากก็ได้ ออกง่ายอยู่พี่น้อง กิ่งลิ้นจี่ กิ่งหมากสีดา ตอนง่าย ตอนปลูกไว้ ขยายไว้ มีคนซื้อก็ขายค่ะ ตอนไว้เรื่อยๆ เฮาเซาสวนเนาะค่ะ เฮาก็ต้องตอนไว้ ดีกว่าตัดทิ้งเด้ ตัดถิ่มผัดเสียดาย ตัดถิ่มก็ถิ่มซื่อๆ บ่ได้เงินเด้ค่ะ บ่ได้ปลูกเพิ่มอีก โอ้ย เศษเปาเปื่อยใส่นี่ก็มี อัดเข้าไปเนาะ แล้วก็นี่แหละ บีบถุงพี่น้อง หมุนๆๆ ให้แน่น แล้วก็ยางหัด แล้วแต่ไผสิหัดแบบใดก็ได้ ลูกน้องก็รอสะล่อนอยู่ คาบแต่ถุงแล่นดินี่ โอ้ย โพดแล้วอะ ตอนไว้เทื่อละเล็กละน้อย ขนาดใส่แว่นตายังบ่ได้เห็น บ่เป็นหยัง ตอนเอง เอาง่านี่แหละนี่ หรือต้อง เลือกง่าตอน มัน ฮะ ยาวไปบ่ เอารุ่นนี้แหละนี่ เอาเลย เอาเลย ง่านั้นแหละ ตอนเลย เพราะว่ามันสิสูงขึ้นไปนี่นะคะ ตอนไว้เลย นี่บ่ นั่นละ กั้นไว้ เดี๋ยวไปเบิ่งอีกก่อน ง่าหมากสีดาพี่น้องมื้อนี้ ลิ้นจี่กะตอน มีง่าหยังกะตอนนี่ อันนี้ขุยมะพร้าวที่กรอกใส่ถุงเรียบร้อยแล้วอันนี้ค่ะ ถุงขนาดกะแล้วแต่กิ่งเขา แล้วแต่กิ่งแต่ง่าเขาเนาะ การกรอกยายสมก็เฮ็ดให้เบิ่งแล้วนี่ แล้วก็อันนี้ก็เอามีดกรีดพี่น้องนี่ กรีดผ่าครึ่งเลยนี่ กรีดผ่าครึ่งยาวๆ ไปเลยนี่ นี่ กรีดผ่าครึ่ง อันนี้เอาไว้มัดพี่น้อง จั่งแข็ง ถ้าเชือกมันมัดยากพี่น้อง แล้วแต่ความชำนาญของไผของมันนะคะ เดี๋ยวเก็บไว้ก่อน สบายเดี๋ยวนี้ แต่ก่อนนะ ใช้ดินเนาะ ตอนแบบโบราณ ใช้ดินแล้วก็ก้านมะพร้าวหุ้มแต่ก่อน แล้วก็เอาถุงพลาสติกหุ้มอีกรอบนึง เด้พี่น้องนี่ เห็นบ่ อันนี้ลูกชายขูดไว้ให้แล้วนี่ เอาก็มาหุ้มใส่เลยนี่ สบายพี่น้อง น้ำยาเร่งราก ไผอยาก เดี๋ยว ใส่แบบใดกะแล้วแต่ ยายสมก็ใส่ไอ้เอ็มร้อย ผงชูรส แต่รอบนี้บ่ได้ใส่คือกัน เพราะว่ายังลืมพี่น้อง ก็เลยตอนแบบธรรมชาติเอา พางแว่นไปนำเนี่ย ดึงแน่นๆ เนี่ย แบบนี้ มัด กิ่งง่าเขา เขาก็เลือกเอานี่เลยเนี่ย เนี่ย แบบว่า โอ้ย น้ำ บ่เป็นหยัง ที่จริงต้องบีบน้ำให้มันแห้งๆ ก่อน เขาก็เลือกเอาง่าพอดีงามนี่แหละเนาะพี่น้อง แก่แน่ก็อยากออกฮากซ้า กลางๆ พี่น้อง เกือบอ่อนนะ พอดี โอ้ย ตอก แบบมัดอีกเส้นหนึ่งมา พอแล้วมา ถุงนี้ก็ได้หิ้วมานำพี่น้อง ปะบ่ได้ สั้นลา ลูกน้องคาบไปเบิด นี่ มีดก็เก็บไว้พับ ย่านโตผู้เจ้าแฮงหลงๆ ลืมๆ รอบนี้ก็เขาเอาให้ของยายม้วน ของยายม้วนอย่างเดียว ตอนง่ายพี่น้อง ยิ่งหน้าฝนนี่เฮาบ่ต้องหดน้ำเลย นี่ ห่มเข้าไป ใช้ปากคาบไปก่อน โอ้ย น้ำ บ่เป็นหยัง ที่จริงยายเคิมกะบิด เว้าบิดแห้งเลยอันนี้ บ่เป็นหยังพี่น้อง เขายังสิระเหยออกอันนี้แหละเนี่ย ดึงแน่นๆ เลยเนี่ย นี่ เรียบร้อย มื้อนี้ตอนรวมก็ได้ 12 พี่น้อง ลิ้นจี่สองกิ่งสองง่าเนาะ บักสีดา 10 เป็น 12 ค่ะ จักส่ำใดเลย ลูกชายขูดให้พี่น้อง เนื้อเยื่อนะ เพราะว่าเฮาเอากาบเขาออกแล้วก็ขูดเยื่อออกเนาะค่ะ ยายสมเอาขุยมะพร้าวใส่อย่างเดียว อาศัยลูกชาย ขนาดใส่แว่นกับตาใส่บ่ค่อยได้พี่น้อง เห็นบ่พี่น้องนี่ หมากเขาเริ่มตึงแล้วก็โก่งลงเนาะ บักสีดา ช่วงหน้าแล้งอันนี้ค่ะลูก ช่วงหน้าแล้งยังบ่คักปานใดพี่น้อง